본질을 놓쳐서는 안 돼. 꿰뚫어보길 바래. 그 안에 담긴 이극을 말이지. 자네 준비가 끝났다. 숨어나지 못한 존재가 느껴져. 근도 참의 진과 원래대로 돌려놓고 무리한과보다 영겁에 세워 찬란히 밝게 느껴질 것이다. 마치 그 순간이야. 소나의 첫 시작일지. 처음으로 돌아간다. 강간의 데 집중하라. 모든 마력을 쏟아내서라. 나는 이곳을 지켜내겠다. 고작 이 정도 시간. 넘어설 수 없다니. 무엇도 구할 수 없을 뿐이다. 넘어 있으니까
알지 못한 존재가 느껴진다. 큰 고통도 전해진다. 그자의 기운이 차원 너머로 온다.